이달부터 본격적으로 학교 강의가 시작되었습니다. 저는 가능하면 9학년 위주로 수업을 하는데요. 아이들 눈높이에 맞는 내용으로 강의를 하려고 노력을 합니다. 딱 한 곳, 이제 막 학교에 입학한 1학년을 데리고 하는 수업이 있긴 합니다만 그 아이들은 학교 생활이 신기한 듯 통솔에 잘 따라줍니다. 그런 아이들과 2시간이라는 시간을 함께 하면서 마음이 젊어지고 몸이 건강해지는 느낌을 느낍니다. 어떻게 사느냐 하는 것은 자신에게 달린 문제라서 그 중심에 나를 어떻게 두느냐가 중요하게 생각됩니다. 벌써 흐드러지게 피었던 봄꽃이 꽃잎을 떨구고 있고요. 잠깐의 시간이지만 초록초록한 아름다움을 느끼고 그 기운을 마음껏 가슴에 담을 수 있어서 참 좋았습니다. 봄은 우리에게 생명을 느끼게 해줍니다. 까칠했던 나무에 생기가 돌고 잎과 꽃을 피웁니다. 대청호반 벚꽃길을 몇 번 걸었는데요. 그런 풍경과 꽃을 즐기려는 많은 사람들의 얼굴에 가득한 웃음을 보았습니다. 그 웃음처럼 모두가 행복하기를 바라며 여기용의 문화가 산책 시작합니다. 박지연이 부릅니다. 깜빡이를 켜고 오세요. 깜빡이를 켜고 오세요. 내 인생에 훅 들어온 당신 내니만 금사빠라 소문날지 모르겠지만 오늘은 오빠랑 달려. 누가 봐도 완벽한 오빠의 인생, 돈줄 내러 다니는 백마탄 기사, 브레이크 밟을 일도 없던 내 인생 갑자기 사달이 났네. 살며시 내 옆으로 몰래 와놓고 사랑을 던지나. 다가와 토닥토닥 누나인 척해 날뛰는 이 마음 어쩌라고. 깜빡이를 켜고 오세요. 내 인생에 훅 들어온 당신 내니만 금사빠라 소문날지 모르겠지만 오늘은 오빠랑 달려. 보고 달리는 남자의 인생, 긴 하루 끝자락에 비틀거리는 술 한잔에 내 청춘을 추스려보는 외로운 고독한 남자. 살며시 내 옆으로 몰래 와놓고 사랑을 던지나. 다가와 토닥토닥 누나인 척해 날뛰는 이 마음 어쩌라고. 깜빡이를 켜고 오세요. 내 인생에 훅 들어온 당신 내니만 금사빠라 소문날지 모르겠지만 오늘은 오빠랑 달려. 깜빡이를 켜고 오세요. 클락션을 눌러주세요. 내 인생에 훅 들어온 우리 공주님, 왔다가도 가버리는 사랑이지만 오늘은 오빠랑 달려. 오늘은 오빠랑 달려. 오늘도 지난 시간에 이어서 외국 시 중에서 우리가 많이 좋아하는 시들로 골라서 소개해드리도록 하겠습니다. 문볕이 워낙 좋아서 방송하는 내내 정신을 빼앗기지 않을까 걱정입니다. 자, 첫 번째 시입니다.
브라우닝의 시 어느 인생의 사랑 들려드립니다. 어느 인생의 사랑, 브라우닝. 우리 둘이 살고 있는 집, 방에서 방으로 나는 그 일을 찾아 샅샅이 둘러본다. 내 마음아 불안해 마라. 이제 곧 찾게 된다. 이번에 찾았다. 하지만 커튼에 남겨진 그 이의 고뇌, 잠자리에 감도는 향수 내음, 그 이의 손이 닿은 벽의 장식 꽃송이는 향기 뿜고 저 거울은 그 이의 매무새 비치며 밝게 빛난다. 사랑은 늘 설레임 같습니다. 기다리고 찾고 그리워하고 그러는 속에서 사랑의 의미를 알게 되고 존재의 중요함을 깨닫기도 합니다. 있다가 없으면 그 자리가 더 커 보이고 생각이 더 나지요. 지금도 그런 감정이 풀쑥 찾아오는 것을 느낍니다. 기다림으로 잠시 내려놓아야 하는 사랑도 있습니다. 묵묵히 가는 시간 속에서 간절한 그리움의 불꽃을 키워가는 사랑. 사랑하는 마음은 아름답고 따스합니다. 다음 시 하나 또 소개합니다. 키치의 시인데요. 빛나는 별이여 라는 시입니다. 소개하겠습니다. 빛나는 별이여, 키츠. 빛나는 별이여, 나 너처럼 변함없는 존재이길 바라노라. 너처럼 홀로 빛나면서 밤하늘에 높이 걸려 자연계에 잠 잊고 정진하는 은둔자 되어 인간 세계의 기습 정결히 씻어주는 출렁이는 저 바다 물결을 사제다운 근면함을 영원히 뜬 눈으로 지켜보고자 함이 아니고 또한 쓸쓸한 벌판에 사뿐히 내린 백설이 새 단장을 지켜보고자 함도 아니다. 아니다. 그건 아니다. 다만 나는 보다 더 한결같이 보다 더 변함없이 내 아름다운 님의 무르익은 젖가슴 베개 삼아 그 보드라운 오르내림을 영원히 느끼면서 감미로운 설레임 속에 영원히 잠깨어 내 님의 고운 숨결 들으며 언제까지나 영원토록 살고자 함이니 그게 아니라면 차라리 나 여기에 아련히 숨을 거두고 말리라. 빛나는 별이여. 이 시 역시 숨은 이야기는 사랑이네요. 별처럼 변함없이 빛나는 사랑을 노래합니다. 사랑하는 이의 품속에서 아늑한 꿈결 같은 사랑을 그리고 있습니다. 그런 사랑 속에서 영원히 살고 싶어하는 간절함을 노래하고 있는데요. 차라리 그것이 안 된다면 조용히 숨을 거두고 싶다고까지 말합니다. 이런 사랑 할 수 있음에 부러움을 느낍니다. 다음 시는 또 어떤 시일까요? 백거이의 시 중에서 달밤에 친구는 오지 않고 소개해드리겠습니다. 달밤에 친구는 오지 않고 백거이. 옛사람은 낮이 짧다 하여 촛불 들고 밤놀이 하지 않았나? 이토록 교교한 밤에 달빛은 선역다락을 비추고 넘치는 술 한 동이를 성곽에다 올려 놓았건만 그대는 기다려도 오지 않고 나하고 달림만 둥구마니 물을 비추자 하얗게 연기 일고 사람을 비추자 하얗게 나부끼는 머리카락 호수처럼 맑은 달빛 속에 물끄러미 넋을 빼앗긴다. 백거이는 중국 당나라 때 시인입니다. 이태백이나 두보 같은 시인들처럼 시문학의 조예가 깊은 시인이었다고 합니다. 고요한 밤에 성곽에 올라 즐기는 밤이 술 한 동이까지 준비했지만 친구가 없어 허전하고 쓸쓸하다는 그런 마음을 시로 쓴 게 아닌가 싶습니다. 백거이뿐이 아니라 지금 우리도 달빛이 교교하고 아름다운 밤에 홀로 그 분위기를 즐기고 있었다면 같은 마음 아니었을까요? 예나 지금이나 풍경을 즐기며 친구를 그리워하고 연인을 못 잊지 않은 마음은 같은가 봅니다. 노래 듣습니다.
김태연이 부른 바람길. 길을 걷는다 끝이 없는 이 길 걷다가 울다가 서러워서 웃는다 스치듯 지나는 바람에 기억보다도 뜻이래요 텅 빈 내 가슴 울다가 웃다가 꺼내본 사진 속엔 빛바랜 기억들이 나를 더 아프게 해 길을 걷는다 끝이 없는 이 길 걷다가 울다가 서러워서 웃는다 스치듯 지나는 바람에 기억보다도 애일 뜻이래요 텅 빈 내 가슴 울다가 웃다가 꺼내본 사진 속엔 빛바랜 기억들이 나를 더 아프게 해 길을 걷는다 끝이 없는 이 길 걷다가 울다가 서러워서 웃는다 서러워서 웃는다 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 다른 시 하나 또 소개합니다. 세익스피어의 시 그대는 내게서 본다 읽어드리겠습니다. 그대는 내게서 본다. 세익스피어. 찬바람에 흔들리는 저 나뭇가지에 몇 잎 누런 잎새 앙상한 계절을 그대는 내게서 본다. 엊그제 아름다운 새들 노래했건만 지금은 폐허된 성당 또한 내게서 본다. 만물을 휴식 속에 감싸는 제2의 죽음인 검은 밤이 서서히 데려가는 석양이 서산에 파리하게 진 후의 황혼을 그대는 내게서 본다. 청춘을 깨워준 열정에 그만 활활 불타 죽음처럼 사그라진
그 젊음의 잿더미 속에 가물거리는 청춘의 자네를 내게서 보았거든. 그대 날 사랑하는 마음 더욱 강해지리라. 머지않아 그댄 내게서 떠나야 할 사람이거든. 시간이 지나며 내게서 보이는 침잠하는 모습을 보게 될 것이라는 예언 같은 이야기들이 여운으로 남습니다. 그런 것들을 보게 될 것이라는 작가의 이야기가 남는 이유는 조만간 내게서 떠나갈 것이라는 느낌이 있기 때문이 아닌가 싶네요. 떠나갈 사람이면 어떤 핑계로든 이유를 만들 것이고 그 이유를 내게서 찾아 그것을 빌미로 떠나갈 것이라는 말입니다. 맞는 말 같습니다. 헤어지는 사람들을 보면 상대방에게서 느낀 실망스러움을 헤어짐의 이유로 들곤 하거든요. 셰익스피어가 소설만 잘 쓴 줄 알았더니 시도 잘 쓰셨습니다. 좋은 시였습니다. 또 다른 시 하나 소개합니다. 브레이크의 시인데요. 해바라기여라고 하는 짧은 시입니다. 읽어드리겠습니다. 해바라기여. 브레이크. 해바라기여. 시간에 지쳐서 태양에 한 걸음 한 걸음 헤아리며 나그네의 여정이 끝나는 저 향기로운 황금의 나라를 찾는다. 욕망으로 수척해진 젊은이와 백설의 수에 걸친 파리한 처녀가 그들의 무덤에서 일어나 가기를 열망하는 나라. 그곳은 나의 해바라기가 가고자 하는 곳이니라. 해바라기를 보며 쓴 시일까요? 어딘가 이미지가 이어지질 않는 것 같습니다. 암튼 태양을 쫓는 해바라기처럼 황금을 쫓는 사람에게 이야기하는 것처럼 들리기도 합니다. 그것을 쫓다가 지치고 힘든 사람들에게 어서 일어나라는 재촉을 하는 듯 희망을 향해 나서라는 따뜻한 메시지가 아닐까요? 자, 다음 시는 휘트먼의 시 나 자신의 노래 6입니다. 나 자신의 노래 6. 휘트먼. 한 아이가 두 손에 가득 풀잎을 가져와서 이게 무엇이냐고 내게 묻는다. 내가 어떻게 대답할 수 있겠는가? 나도 그 아이처럼 그것이 무엇인지 모르는 것을. 나는 그것이 희망의 푸른 천으로 짜여진 나의 천성의 깃발일 것이라고 추측한다. 아니면 그것은 하느님의 손수건이거나 신이 떨어뜨린 향기나는 기념의 선물일 것이다. 주인의 이름이 어딘가에 들어있어서 우리가 누구의 것이라고 말할 수 있을 것이다. 또한 나는 추측한다. 풀은 그 자체가 어린아이, 식물에서 나온 어린아이일 것이라고. 혹은 그것은 모양이 한결같은 상형 문자일 것이라고. 그리고 그것은 넓은 지역에서도 좁은 지역에서도 싹트고 흑인이나 백인 사이에서도 자라며 캐나다인, 버지니아인, 국회의원, 니그로, 나는 그들에게 그것을 주고 그들에게서 그것을 받는다. 또한 그것은 무덤 위에 자란 아름다운 머리털이라고 생각한다. 너 부드러운 풀이여, 나는 너를 소중하게 여긴다. 너는 젊은이들의 가슴에서 싹틀 수 있고 또한 내가 그들을 미리 알았더라면 나는 그들을 사랑했을지 모른다. 어쩌면 너는 노인을 혹은 생후 어머니들이 무릎에서 떼낸 갓난아이에게서 나오는지도 모른다. 그리고 자, 여기에 그 어머니의 무릎이 있다. 이 풀은 늙은 어머니의 흰 머리에서 나온 것이라고 하기엔 너무 검다. 노인의 색바랜 수염보다도 검고 붉은 잎천장 밑에서 나온 것으로도 너무 검다. 나는 결국 그 숱한 말들을 이해한다. 그리고 그 말들이 아무 의미 없이 잎천장에서 흘러나오지는 않는다는 것을 안다. 나는 젊어서 죽은 남녀에 대한 암시를 풀어내려고 한다. 또한 노인들과 어머니들, 그리고 그들의 무릎에서 떼낸 갓난 아이들에 관한 암시도. 너는 그 젊은이와 늙은이가 어떻게 됐다고 생각하는가? 여자들과 어린아이들이 어떻게 됐다고 생각하는가?
그들은 어딘가에서 살아서 잘 지내고 있다. 아무리 작은 싹이라도 죽음은 없다는 것을 보여준다. 만일 죽음이 있다면 그것은 생을 추진하는 것이지 종점에서 기다렸다가 생을 잡는 것은 아니다. 모든 만물은 밖으로 전진할 뿐 죽는 것은 하나도 없다. 죽는 것은 사람들이 상상하는 것과 다르며 훨씬 행복한 것이다. 살면서 자기 자신을 돌아본다는 거 많은 사람들이 이야기를 합니다. 그러나 실제 그것을 실천하며 사는 사람들은 많지 않은 듯한데요. 내가 무엇을 좋아하고 어떤 음식을 잘 먹으며 무슨 색깔을 좋아하는지 등등 실제 자기 자신에 대해서는 무관심한 것이 사람입니다. 성경 말씀에도 있던데요. 자기 눈에 들보는 보지 못하고 남의 눈에 티끌은 잘 보더라 라는 말입니다. 정말 맞습니다. 자기 잘못은 모르거나 알면서도 그것을 맞다고 믿거나 하면서 남의 사소한 잘못은 잘도 지적질하며 말하는 사람들이 참 많습니다. 잠시 노래 듣고 오겠습니다. 이찬원 시절 인연, 김호중 고맙소 연속해서 듣고 오겠습니다. 사랑이 떠나간다고 그대여 울지 마세요. 오고 간 때가 있으니 미련이 랑뜨지 마세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가는 인연 잡지를 말고 오는 인연 막지 마세요. 때가 되면 찾아올 거야. 새로운 멀어진다고 그대여 울지 마세요. 영원한 것은 없으니 이별에도 웃어주세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가는 인연 잡지를 말고 오는 인연 막지 마세요. 찾아올 거야. 새로운 시절이면 새로운
멀리 떠나간다고 그대여 울지 마세요. 이 나이 먹도록 세상을 잘 모르나 보다 진심을 다해도 나에게 상처를 주네. 이 나이 먹도록 사람을 잘 모르나 보다 사람은 보여도 마음은 보이질 않아. 이 나이 되어서 그래도 당신을 만나서 고맙소 늘 사랑하오. 술 취한 그날 밤 손등에 눈물을 떨굴 때 내 손을 감싸며 괜찮아 울어준 사람. 세상이 등져도 알아서 함께 할 거라고 등 뒤에 번지던 눈물이 참 뜨거웠소. 이 나이 되어서 늘 사랑하오. 못난 나를 만나서 긴 세월 고생만 시킨 사람. 이런 사람이라서 미안하고 고맙소 늘 고맙소 늘 사랑하오.
지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 이번에는 노발리스의 시를 소개합니다. 마리아의 노래라는 시입니다. 마리아의 노래, 노발리스. 아름다운 천폭의 그림 속에서 마리아여, 나는 내 모습을 본다. 하지만 그 어느 그림 속에도 내 영혼에 비친 내 모습을 볼 길 없다. 이 세상 물결은 한낮 꿈결처럼 내게서 멀리 사라져버리고 하늘 위에 말 못할 크나큰 즐거움은 내 영혼에 깊이 자라고 있음을 알 뿐이다. 천폭의 그림 속에서 마리아를 볼 수는 있지만 내 영혼에 비친 마리아의 모습은 볼 수 없다는 시인의 말이 공감이 갑니다. 눈에 보이는 것은 쉽게 볼 수 있지만 마음속에 있는 것은 자기 자신밖에 못 보는 것이라서 늘 마음을 정화하며 살아야 하는 건지도 모릅니다. 나를 살피며 사는 생활이면 그만큼 자신의 정신세계, 즉 혼이 맑아지는 것이라고 저는 믿습니다. 각자의 맑은 영혼을 위하여 스스로 살피는 일, 관심 한번 가져보시기 바랍니다. 다른 시 하나 또 볼까요? 로제티의 시 사랑하는 그대여 나 죽거든 들려드립니다. 사랑하는 그대여 나 죽거든. 로제티. 사랑하는 그대여 나 죽거든. 나를 위해 슬픈 노래 부르지 마셔요. 그리고 내 머리맡에 장미를 심지 마시고 그늘 짓는 삼나무도 심지 마셔요. 내 몸을 덮을 풀이 비와 이슬에 젖어 무성하게 자라게만 해 주셔요. 그리고 당신이 원한다면 나를 기억해 주시고 또 잊어버리고 싶으시면 잊어주세요. 나는 그늘을 볼 수 없을 거예요. 비가 내리는 것도 모를 겁니다. 두견색 구슬프게 우는 것도 나는 들을 수 없을 거예요. 그리고 해가 뜨지도 지지도 않는 어둠 속에 누워 꿈꾸면서 나는 당신을 그리워할 거예요. 아니, 어쩌면 잊을지도 모를 거예요. 사랑하는 이에게 남기는 당부 아닌가요? 죽고 난 다음에 보이지는 않지만 그런 분위기를 미리 추측해서 하는 여러 가지 생각을 담았습니다. 누구나 모든 사람들은 죽고 난 뒤에 펼쳐질 그림을 미리 그려본다고 합니다. 슬픈 그림도 행복한 그림도 그린답니다. 내가 없음으로 너무 슬퍼하지 말기를 바라는 마음도 있고 부족했던 일도 넘치는 일도 모두 기억해내고는 못다한 꿈도 이루어내기를 소망으로 남기기도 한다더군요. 이 시 속에 그런 작가의 마음을 그려 넣었습니다. 제 마음처럼요. 요즘 친한 친구의 소식이 마음을 무겁게 합니다. 배우자가 아픈데 어디가 어떻게 아픈지 검사를 했는데도 나타나질 않아 걱정이 크다고 하네요. 너무 힘이 들어 이러다가 본인이 먼저 쓰러질 것 같다고 합니다. 아무튼 기운 내시고 지금까지 아무런 사유가 없다면 큰 걱정할 일은 아니라고 위로 아닌 위로를 했는데요. 문득문득 생각이 나면 나까지 힘이 들더라고요. 소중한 친구가 아플까 봐서요. 다음 시 봅니다. 두보의 시 춘망이라는 시 들려드립니다. 춘망, 두보. 나라는 깨져도 산하는 남고 옛성에 봄이 오니 초목 우거져 시세를 서러워하여 꽃에도 눈물 짓고 이별이 한스러워 새소리에도 놀라는 것. 봉화 석 달이나 끊이지 않아 만금같이 어려운 가족의 글월. 극잔이 또다시 짧아진 머리. 이제는 비녀조차 못 꽂을래라.
두보라는 시인도 참 유명한 시인이지요. 봄이 꿈꾸는 희망이라는 시인데요. 시의 내용이 참 좋습니다. 역시 두보는 두보입니다. 사족이 필요 없을 듯합니다. 어느새 봄꽃이 지고 푸릇푸릇 잎이 피어납니다. 멀리로 보이는 산에는 연두빛 푸름이 아름답고요. 희끗희끗 산벚꽃이 어우러진 풍경은 우리나라가 정말 아름다운 나라라는 것을 알게 합니다. 이런 아름다운 나라를 우리는 얼마나 소중하게 생각하는지요. 지난 4월 초부터 학교 환경교육이 시작되었습니다. 대전의 몇몇 학교에 강의를 다녀왔는데요. 여전히 활기발랄한 학생들을 만나고 보니 저도 없던 기운이 나는 듯합니다. 잠시 노래 듣고 이어가겠습니다. 나훈아가 부릅니다. 테스형. 어쩌다가 한바탕 턱 빠지게 웃는다. 그리고는 아픔을 그 웃음에 묻는다. 그저 와준 오늘이 고맙기는 하여도 죽어도 오고만은 또 내일이 두렵다. 아테스요 세상이 왜 이래 왜 이렇게 힘들어. 아테스요 소크라테스 형 사랑은 또 왜 이래. 너 자신을 알라면 좀 내뱉고 간 말을 내가 어찌 알겠소. 모르겠소 테스형. 울아버지 산소에 제비꽃이 피었다. 들국화도 수줍어 샛노랗게 웃는다. 그저 피는 꽃들이 예쁘기는 하여도 자주 오지 못하는 날 꾸짖는 것만 같아. 아테스요 아프다 세상이 눈물 많은 나에게. 아테스요 소크라테스 형 세월은 또 왜 저래. 먼저 가본 저 세상 어떤가요 테스 형. 가보니까 천국은 있던가요 테스 형. 아 테스 형 아 테스 형 아 테스 형
태수영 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 태수영. 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 지난 4월 중순에는 청원에 있는 초등학교에 수업을 갔더랬는데요. 시골 조용한 학교라서 은근히 걱정을 하고 갔습니다. 그런데요, 아주 예쁜 학교였습니다. 자그마하지만 예쁘고 조용하지만 활기찬 아이들이 있는 학교였습니다. 거기 계시는 선생님이 6회차로 진행되는 물사랑 지킴이단 활동을 진행해달라고 의뢰가 왔던 겁니다. 이런 기회로 몇 차시에 걸쳐 수업을 하게 되면 참 좋습니다. 만났던 아이들을 다시 만나면 반가워서 서로 손잡고 인사를 하기도 하고 수업의 연속성이 있어서 즐겁고 재미있습니다. 어떤 수업일까 고민하며 몇 편 학교를 찾아 둘러보며 준비를 합니다. 평소 아이들이 가지고 있는 관심사도 찾아봐야 하고 어떤 이야기로 풀어갈까 정리도 해야 합니다. 이 나이에 이렇게 활동할 수 있는 내가 참 행복합니다. 할 수 있는 한 최선을 다하려고 합니다. 자, 여기서 저의 졸작 시이지만 시 몇 편 소개해드리도록 하겠습니다. 이유라는 시입니다. 이유. 나는 숲이고 싶다. 작은 나무, 큰 나무, 그리고 이름 모를 꽃들. 그 속에서 오순도순 의지하고 욕심 부리지 않으며 서로를 위하여 자리를 내주고 내가 꽃을 피웠을 때 내가 자리 내주고 내가 꽃을 피우면 내가 비켜서 주는 아름다운 모습으로 함께하는 숲이고 싶다. 가쁜 숨 헐떡이며 숨어든 바람 고목의 등에 숨어 한숨 돌리면 발 아래 숨어 잎을 틔운 씨앗 하나 그제서야 고개 들고 하늘을 본다. 숲에서 부는 바람도 잎새 사이로 스미는 햇살도 모두가 숲을 위한 배려들인데 가끔 까칠한 비바람 모질게 불어도 숲의 나무들은 서로 나눠 가지며 산다. 기쁨도 나누고 행복도 나누고 아픔도 서로 나누며 산다. 그런 숲의 모습이 나는 부럽다. 네, 나는 숲에 들면 마음이 편안해집니다. 나무가 주는 안락함이 좋고 따스하게 보듬어주는 평안함이 좋습니다. 그래서 매주 일요일이면 산을 찾습니다. 숲에 사는 다양한 나무는 늘 그 자리에서 서로 의지하고 싸움 없이 사는 모습이 참 정겹습니다. 서로 사이좋게 햇볕을 나눠 가지며 바람과 비를 양보하며 사이좋게 사는 모습이 가슴이 찡하여 눈물이 날 때도 있습니다. 제가 일요일이면 산을 찾는 이유입니다. 일주일 내내 일상에 지쳐 힘들어도 산을 오르고 숲에 들면 그런 지침들은 어느새 까마득히 사라지고 없습니다. 자, 다른 시 또 하나 봅니다. 희망이라는 시입니다. 희망. 아침 예쁜 꽃 하나 반긴다. 언제부턴지 꽃을 보면 가슴이 뜨거워진다. 한여름 허기진 배를 채우듯 시원한 우물물 들이켜고야 정신이 든다. 꽃이 말을 건다. 간밤에 스쳐간 바람의 이야기도 곁을 지키던 달빛의 이야기도 밤새 내리던 이슬의 이야기도 작은 꽃이지만 가슴에 품은 사연은 많다. 바람에 흔들리는 꽃잎을 가만히 잡는다. 떨림으로 살아나는 것이 있다. 숲을 좋아하는 저는 꽃도 무척 좋아하는데요. 숲만큼 나무만큼 좋아하는 것이 또 많은 것이 꽃입니다. 꽃을 보면 그 꽃이 아름다운 모습을 보이기까지 얼마나 길고 힘든 시간을 버티고 이겨냈을까 생각하면 괜시리 마음이 짠해지면서 따뜻해집니다. 우리들 삶도 꽃과 같습니다. 모진 세월을 이기고 피운 아름다운 꽃, 바로 우리 인생입니다. 그래서 제 시 속에는 숲도 있고 나무도 있고 꽃도 있고 열매도 있습니다. 그 모든 자연물 속에서 담겨있는 이야기와 사연들이 참 다양하다는 거 아시는지요?
그래서 인연으로 만나고 이어진 우리는 서로 사랑하며 살아야 합니다. 사랑해야 하는 이유가 거기에 있습니다. 자, 또 한편의 시입니다. 코스모스의 가을 무대라는 시입니다. 코스모스의 가을 무대. 곱게 화장하고 무대에 섰다. 관객은 달빛과 별빛. 입을 모아 부르는 노래 하늘꽃으로 번지는 노을. 시간이 되어 달빛과 별빛이 입장하고 드디어 막이 올랐다. 가을 무대다. 가녀린 허리로 추는 춤. 연분홍 연지 바른 입술 살포시 열고 가슴에 담은 연정을 노래한다. 지그시 감은 눈으로 꿈결 같은 사랑의 흔적 스며들면 달빛이 뿌려둔 밤이슬만 빈 가슴에 일렁이는 그리움으로 남는다. 이 시는 지난해 가을 어느 날 썼던 시인데요. 긴 세월을 그리움으로 살아온 내게 위로의 대가로 시 속에 더 빠져볼까 했던 가을이었더랬습니다. 그런 사랑에 익숙치 않았던 내게는 너무 벅찬 일들이었던 겁니다. 가을은 이렇게 내게 힘든 계절입니다. 지금의 봄과는 전혀 다르게 말이죠. 오늘도 이렇게 시를 소개해 드리다 보니 50분이라는 시간이 훌쩍 갔네요. 아쉬운 마음을 달래며 여기서 방송 마쳐야겠습니다. 자, 오늘의 끝곡으로 장민호가 부른 고맙고 미안한 내 사람 들으며 이 시간 마치겠습니다. 지금까지 애청해 주셔서 감사합니다. 본 방송은 세종시청자 미디어센터와 함께 방송통신발전기금을 지원받아 청취자가 직접 제작한 프로그램입니다. 고맙고 미안한 내 사랑 고맙고 미안한 내 사랑 긴 세월 불안한 내 곁에서 나를 믿어준 그댈 위해 나는 노래 부르리 사랑한다는 그 말 미안하다는 그 말 따뜻한 한마디 못해준 못난 사람 약속할게요 그대 내 남은 모든 시간 그댈 위해 모두 쓰겠어 내 사랑 고맙고 미안한 내 사랑 고운 그대 두 눈가에 항상 눈물만 남겨준 이런 나를 용서할 수 있나요 사랑한다는 그 말 미안하다는 말 따뜻한 한마디 못해준 못난 사랑 약속할게요 그대 내 맘은 모든 시간 그댈 위해 모두 쓰겠어 살다가 너무 힘이 들 때면 내 어깨에 기대 편히 쉬기를 행복하기를 그대 울지 말기를 이제 그댄 누구보다 행복해야 돼